10 ปีซี้ซ่าจังกูบ่ได้เฮ็ดอิหยัง สอนแต่เมียขับรถอยู่นี่ล่ะ ยามใดมันสิเป็นก็เหอะ โอ้ย อันที่ข่อยบ่เป็นส่วนหนึ่งมันก็เป็นย้อนเจ้าล่ะ เวลาหัดข่อยไปหยังเจ้าคือฮ้องกากๆ ใส่เสียงใส่อารมณ์ ฮู้บ่ ข่อยตกใจมันเสียสมาธิในการขับรถ มันตื่น มันก็เลยบ่เป็นจักเทื่อนี่ล่ะ เกี่ยวหยังกับข่อยบัดนี้ ก็สอนนี่ตัว เจ้าตัวเถียงเอง ก็เจ้าเว้าเสียงดังเว้าแฮง ข่อยบ่มัก คันสอนก็คือเว้านุ่มๆ ค่อย ๆ เว้านุ่มๆ ค่อยๆ เออ บ่ว่าคนเสียงดัง บ่ ฮ้องกากๆๆๆ นี่มันเสียสมาธิ โอ้ มันเกี่ยวกับหม่องใด มันอยู่ เกี่ยวโพด ข่อยบ่มัก เอา บ่เว้าแฮงก็ได้ สอนค่อยๆ ก็ได้ เว้าค่อย ๆ เว้าดีๆ เฮ้ย ตายติ เว้าค่อยปานนั้นไผสิไปได้ยิน เจ้ากระซิบผู้ใดล่ะนี่ เว้ย เอ้า โอ้ย เว้าค่อยปานเจ้าบอกผู้ใด ข่อยบ่ได้ยิน ข่อยเงี่ยงหูฟัง ข่อยก็บ่ได้ยิน ก็บอกเจ้านั่นล่ะ ขับรถน่ะแหม เว้าแฮงๆ เว้าดีๆ เอ้า โอ้ย เนาะ เว้าค่อยปานนั้นไผสิไปได้ยินเว้ย เจ้ากระซิบผู้ใด กระซิบมดแดง กระซิบยุงติ เอาให้เราใส่อันปลดเบรกมือแล้วก็ ข่อยก็ยังบอกหัวแต่แล้วว่าคันว่าอย่าเสียงดัง ข่อยบ่มัก ข่อยบ่มักคนเสียงดัง คันสอนก็ให้สอนเว้าเบาๆ นุ่มๆ เว้ย โอ้ย นี่มาฮ้องกากๆๆๆ ใส่ข่อยนี่ ข่อยก็อยากไล่ตัว เว้ย ข่อยบ่มีสมาธิในการขับรถ เจ้าฮู้อยู่บ่ฮะ เออ บ่มีก็บ่มี โอ้ย อีปอบยำใส่ มึงเอ้ย มึงกินลำโพงบ่มา ฮะ ดังโฮกเฮก มึงกินระฆังวัด กูแสบแก้วหู อีปอบ